ఆదివాసీ మహిళల గర్జన ఆధునిక ప్రపంచానికి ఏమాత్రము తీసిపోకుండా రాష్ట్ర గారు పైన ఆదివాసీ నాయకురాళ్ళు, ప్రజాప్రతినిధులు, వివిధ ఉద్యోగాల్లో పనిచేస్తున్న సోదరిమణులు, ఆదివాసీ మహిళలందరికీ మరి వారికి మేము సైతం మీతో ఉంటామని చెప్పి ఇక్కడికి విచ్చేసిన ఆదివాసీ సోదరులందరికీ, పాత్రికేయులకు అందరికీ నా యొక్క శుభాకాంక్షలు తెలియజేస్తున్నా. మరి ఎక్కువ సమయం లేదు, చాలా సంతోషం. సమావేశానికి రాగానే ఆదివాసీ మహిళలకు ఒక ప్రత్యేకమైన స్థానాన్ని కల్పిస్తూ ఈనాడు అంతర్జాతీయ మహిళా దినోత్సవానికి పూర్తిగా మీరే నిర్వహించాలని చెప్పి ఒక పార్లమెంట్ సభ్యుడిగా స్టేజ్ పక్కన కూర్చొని ఈ కార్యక్రమాన్ని విజయవంతం చేస్తున్న పార్లమెంట్ సభ్యులకు మహిళా లోకం తరఫున నా యొక్క శిరస్సు వంచి నమస్కారం చేస్తున్నా. నిజంగా కూడా మహిళలకి అన్నింట్లా వివక్షనే. అయితే ఈనాడు ఒక మంచి స్ఫూర్తితో సోయం బాపురావు గారు మమ్మల్ని అందరినీ, మా ఆదివాసీ మహిళా సోదరి మనులకు ఇస్తున్న గౌరవం ఇది మనందరికీ కూడా గర్వకారణం. అయితే ఆదిలాబాద్ జిల్లా అడవుల జిల్లా, ఆదివాసీ జిల్లా అనే విషయం తెలుసు. ఈనాటికి ఆదివాసులు రాజ్యాంగం కల్పించిన హక్కులను పొందలేకపోతున్నారు, అభివృద్ధికి దూరంగా ఉంటున్నారని చెప్పి మరి సాక్షాత్తు గోండు నాయకుడు కొమరం భీమ్ను ఆదర్శంగా తీసుకొని, అదేవిధంగా రాణి దుర్గావతిని ఆదర్శంగా తీసుకొని మీరందరూ ఈ విధంగా సమావేశమై మీ ఐక్యమత్యంతో మీ యొక్క హక్కులను పొందడానికి చేస్తున్న పోరాటానికి మా యొక్క పూర్తి మద్దతు ఉందని చెప్పి సందర్భంగా తెలియజేస్తున్నా. వాస్తవానికి ప్రాచీన కాలంలో ఆదిలాబాద్ జిల్లా సిర్పూర్ కేంద్రంగా గోండు రాజుల కమిషన్ నీలాబాయి యొక్క కూడా వేదికపై రావాలని కోరుకుంటున్నాం. గోండు రాజుల యొక్క ఆధీనంలో ఉన్న ఈ ప్రాంతాన్ని మరొక్కసారి మీరు ఈ ప్రభుత్వానితోని, ఈ అధినేతలతోని పోరాటాలు చేసి మీ యొక్క హక్కుల్ని సాధించుకోవాలని చెప్పి నేను మీ అందరితో మనవి చేస్తూ, మరొకసారి నాకు ఈ అవకాశం కల్పించి నన్ను ఈ సమావేశంలో అందరికీ నా యొక్క ధన్యవాదాలు తెలియజేస్తూ ముగిస్తున్నాను. ధన్యవాదాలక్క. మా ఆదివాసీ మహిళలకు ఉద్దేశించి మాట్లాడేందుకు నీకు మా ఆదివాసీ మహిళల తరఫున ధన్యవాదాలు తెలుపుతున్నాము. ధన్యవాదాలు మీకు. ఇప్పుడు మేమే మొత్తం అందరం మా బాయికులు లాసి, మా బాయికుల సమానత్వం లాసి ఇందుకే కోట్నక విజయ్ దాదలు వడకనూర్ దాదలి రెందాల్ కోట్నక విజయ్ దాదల్ ఓకే. ఇంకే బాగా దుర్గుపేపి రెండే గోష్ఠి మడిసి బాయికుల్లాసి రెండే గోష్ఠి మడిసి దాదు ఓకే. ఇంకే మావా రాధాబాయి ఆత్రం రాధాబాయి ఇంకే పంగడి మాధవర మాత్రం రాధాబాయి వాసి రెండే గోಷ್ಠಿ వడకన దాదలీర్ బాయి తేదవలసిల్లే నేను తేచి సొత్తకే ఇది జాగత లమ్డల్ వాసి ఉదనూర్ లమ్డల్ వాసి ఉదసీవ బత నర్కాయి ఇగనే ఉచ్చి మందకాట్ మావ సత్త బతలో లమ్డల్ చూడలాగుతా